জনাব, কিতা এমন অপরাধ আমি করছি যে আপনে আবার দাওয়াত লইলা? দয়া করি কইবানি, প্লিজ। কইমু, বাদে কইমু, আগে কল্লাটা আগলাইলাই। ইয়া মাবুদ, কিতা মাতরায় বা না, কিতা কইতায়? কন্টেন্ট না কন্টেন্ট বানানিত গিয়া আগুইনে জ্বলি গেছে। ইয়া, ই আগুইনে জ্বলিয়া পুড়িয়া রে বাবা, টেকা রুজি করার দরকার আছে। অউ যে তুই গিয়া মেডিকেল ভর্তি অইলে, ঢাকা মেডিকেল কত দূর অই না নি বা ঢাকা মেডিকেল? অউ যে তুই গিয়া ঢাকা মেডিকেল ভর্তি অইলে, তোর তো হকলতা জ্বলি গেছে। কত পার্সেন্ট? 40 পার্সেন্ট শরীর অঙ্গ নাই। ইয়াল্লা, ইয়াল্লা। এদিন ওলা দেখি ছাদর উপরে দুই চেয়ার সকল পুড়ি লই গেছে, তোমরা ছাদর উপরে উঠিয়া টিকটক বানানির দরকার কিতা? আর কারেন্টর শর্ট খাইয়া মরার দরকার। ইয়া লীলা খেলা লীলা। কিতা রে? ও তো, ইয়া, কিতা, কিতা? ইয়া, ও, কিতা রে বাবা? ই কত খুশি। কিতা ব্যাপার, কুনতা বুঝলাম না বেটি। অন্তত ঈদ বড় কুনতা না, তোমরা ঈদর খালো ইয়া সালাম উলাম করো, সালামি টালামি নিবার না। আব্বা, খুশির খবর আছে বা। খুশির খবর? খুশির খবর। বুঝছি। বুঝছি, আমার খেলার সাথী মনে হয় একজন নাই দিয়া। নাতি, নাতি। আব্বা, ইলান কুনতা না আব্বা। ইলান কুনতা না। ইতা কুনতা না আব্বা। কও না। আব্বা, আমরার কানাডার ভিসা অইছে আব্বা। কিতা অইছে? কানাডার ভিসা অই গেছে আব্বা, দোয়া করি। আমরা আগামী মাসে যাইমু গি। আগামী মাসে তোমরা কানাডা যাইবা? অয় তো, আমরা আগামী মাসে কানাডা যাইরাম গি। ইয়া আল্লাহ, আব্বা, কান্দিও না, বুঝলাম তোমার কষ্ট লাগে রে। আমরা যে আগামী মাসে কানাডা যাইমু গি নানি, অউ কষ্টে আব্বা কান্দরা। আব্বা, ইখানে তো আপনে খুশি অওয়ার কথা আব্বা। ইলা তো আর সবর ভাগ্য জুটে। ভাগ্য জুটে না আব্বা। আমরা যেহেতু একটা হুকুম ইনশাআল্লাহ, একটা সুযোগ পাইছি আব্বা। মানুষ বিদেশ বাড়ি কিতা লাগি যায়? সুন্দর জীবন যাপন কাটাইবার লাগি তো যায়। ইখান শুনিয়া তো আপনে খুশি অওয়ার কথা আব্বা। ও বাবা, তোমরা বিদেশ যাইরায়, ওইটা খুশি অইছি রে বাবা। আমি ইখান লাগি কান্দরাম না। তে কিতার লাগি কান্দরায় বা? আমি কান্দরাম রে বাবা, তোমরা বিদেশ বাড়ি যাইবায়, অত বড় ফ্ল্যাটো আমি একলা কিলাখান থাকতাম? আমার চলার তো সঙ্গীর তো দরকার আছে না নি? আখতা তো আমি মরি থাকি, আমার মরা কবর তুমি দেখাই দিও না। ও আব্বা, তুমি কান্দরায় কেনে বা? তুমি কিতা একলা আনিয়া রইবায় না কিতা? ফুলের চাচা তাই তো তোমার সকলতা করিয়া উড়িয়া দে। এবারে ফজলু চাচা তো আছইন। সকল সময় তাইন তোমার লগে লগে আছইন, যেনো যাইরা তুমি বাজারো গেলে তাইন তোমার লগে লগে যাইরা, বারা কুনো গেলে তাইন তোমার লগে লগে যাইরা। তুমি একলা কই? আর বেশি সমস্যাত পড়লে যে কিতা মখলিছ চাচা না কে? ওই, ও। তারে ফোন দিবা, আমরা আইবা। মাঝে মাঝে আইবা তাইন। ও। অত বিয়া করবো, যাইতে বাবা। তুইও গো মাই অত বিয়া করবো। কেনে? কামর মানুষ তুইও কথা বলি যাই। কামর মানুষ দি আমার চলার সঙ্গী অইযিবো নি, কামর মানুষ। তে কার কথা কইরা তুমি? কি জানো? তোমরা কিতা মুখো তুলাইয়া দেওয়া লাগবো নি? আমি বুঝিয়াও না বুঝার ভান করো নি বাবা। বুঝছি। কিতা আমি তো বুঝছি না, বুঝাইয়া কও। কামলা মানুষ আমার হকল সেবা যত্ন করি তো আমি। আব্বা, আপনার ফুড়িয়ে না বুঝুন তো, আমি বুঝছি আব্বা। তোমার তো এখন বডির দরকার। বাবা, আমি বুঝছি। ও সোনা মাই গো মাই, আব্বা, ইতা কিতা কইরা বা তুমি? ও বয়সে তোমার কথা বয়স, মাইনষে হুনলে কিতা কইবো? ইয়াল্লা, এরে তুমি আখরে চাই রইছো কেনে? আব্বারে বুঝাও না তুমি। ই বয়সে তাইন বিয়া শাদী করলে আমরার মান ইজ্জত কুনতা রইবো না তুমি মনো করো। বুঝাও আব্বারে। ইনো আব্বারে কিতা বুঝাইতাম? আব্বার মাথাত বিয়ার ভূত চাপিয়া বইতাছে। ইখানো আর তাইন মান সম্মান ইজ্জত তুকাইরা না, তুমি আমি তুকাইয়া লাভ কিতা? পারবায় নি তুকাইয়া? আমি একটা জিনিস বুঝিয়া পাই না। ইনো মান ইজ্জতর ব্যাপার কিতা? আমি তো কিতা চুরি চুচামি কুনতা করতাম না, অবৈধ কাম করতাম? আমি বিয়া শাদী করতাম বৈধভাবে, আমারে এগু বউ আইনা দিবায় তুমি তাই। ইনো চুরি চুচামি করমু নি আমি? আচ্ছা, ঠিক আছে আব্বা। কিতা আছে, ঠিক আছে। আমরা গেলে গিয়া পারে আব্বা জুই যিবা, বুঝো না নি? কাজর মানুষ আর নিজর বউ বিনি তো আলাদা একটা। তুমিও দেখি আব্বার সাইডে কিতা চুপচাপ করো কিতা তুমি? তুমি কি আমার গণগোষ্ঠী কইবাটা কিতা? আমারে জুতা দিবে দিবে, ওকে তোমার ও বয়স বাপ। ইয়াল্লা, আমরা বিদেশ যাওয়া বাদে যদি বড় একটা দুর্ঘটনা ঘটে, তে করবে। আমি জানি না, এটা কিছু তা করো, আমি কুন্তা জানি না। দামান বেটা। আব্বা, বালা ড্রাইভার উবার আছে নি? আছে আব্বা। Thank you. Thank you দামান বেটা। Thank you, এগু ড্রাইভারর লগে thank you না আব্বা, thank you. ও, এগু ড্রাইভারর লগে মাতিয়া না, দেখুন, আগুয়া, আগুয়া। আব্বা, তো আপনার কয়দিন বাকি যাওয়ার? আব্বা, হবো তোরে তো আপনে নলেজও দিলা, অন্তত পক্ষে মাততে দিন আমারে। খাইলেও যাই, দেখুন না দেখা। আচ্ছা আব্বা, আমি মাতি, অন্তত পক্ষে রাইত কাল। আচ্ছা। ইবার তো আপনার ফুড়িরেও বুঝাইতাম আমি, মানে, ফোকাস আছে। যেন জাগা তাইবা নে বাবা, ঘুরি ফিরি জাগা। আব্বা, এই প্ল্যান রাখতে তো আপনার আগর আছে না? না রে। আমরা যাওয়ার আগে বুঝছি আব্বা, ঠিক আছে। বুঝা, আব্বা, তুই সেই বাবা, আমরা তো বড়, ওকে। আল্লাহ, কোন বিপদ? কইছিলাম, আইতাম। যাই হোক, বিয়াত মত অইছে, দুইজন রাজি অইছে। সহমত দিছইন দুইজনে। কইনা লো বিয়ার সাজো নি সাজো কই? আমি তো কইনা না, দামান। আইজ ছোট মিয়ার গায়ে হলুদ, কাইল ছোট মিয়ার বিয়া। পরশু ছোট মিয়া যাইতা গিয়া। ডাক, বেটায় মাতইন না কিতা অইলো? বুঝাই, ফুড়িরে বুঝাই। ও চাচি, চাচি, এই কিস্তিআলা বাড়িতে আছেন নাকি? কিস্তিআলা? কিতা লাগি আইছো? তোরে তো বাড়ি টাড়িতে পাই না। টাকা দেন। কিস্তির টেকা দিমু বালা কথা, টেকা পাইতা, টেকা নিবা। তুমি চাচি ডাকলায় কারে? চাচি যে ডাকলায়? আমার ঘরর ভিতরে তোমার চাচা আছে নি? আচ্ছা ভাবি, টাকাটা দেন। ভাবি? ভাবি যে ডাকলায়, ভাই আছে নি? কি মুশকিল, তাহলে কি বলে ডাকবো আপনাকে? কিস্তির টেকা কয়টা পাইবায়? সকাল তো বেলা ঘুমাইতে দিরা না, ইয়া ডাকা শুরু করছো, কিতা ঢং শুরু করছো ইতা? তামশা শুরু করছো নি, ন তামশা করার জাগা নি? তা কিস্তির টাকা দেবেন না? কি কিস্তির টাকা দিতাম? কি মুশকিল, কিস্তি আনার সময় কত সুন্দর মধুর মধুর কথা বলে কিস্তি আনেন, আর কিস্তি দেওয়ার সময় এরকম ঝামেলা করেন। কিতা কইলায়? আমি ঝামেলা করি? নায় নি? ঝামেলা দেখছো কিতা? লইলিতাম নি আসলটা? চাচি ভাবি, একটা কাজ করেন, সকালবেলা আসছি ফার্স্ট আপনার বাসায়, ঠিক আছে? আপনি কিস্তির টাকাটা নিয়ে আসেন। জুতা দেখরে নি? জুতা দেখরে নি? যেমনে জুতা লইয়া বাইরে অইমু, আবার চাচি ভাবি ডাকা হিকাইলাইমু। কিস্তির টেকা দুইটা পাস, আবার তামশা করছি নয় নানি। তা আপনারে কি ডাকবো? টেকা লই আইতাম নি? আর আমি টেকা লই আইলাম, তুই তো কি যাইস না কিন্তু। তোরে আমি টেকা দিয়াম। টেকা আলা, বড় টেকা আলা। টেকা দিতাম। খা, তোরে টেকা দিতাম। আপনি টাকা নিয়ে আসছেন কেন? এ, যা লই আইতাম না, তো কিতা করতাম, দেখলাম তো, আজকে তোরে আমি দিতাম না, তুই দিব। টেকা দিতাম, কিস্তি। খা রে, কিস্তি আলা। এ, চাচি ভাবি। এই, ধর, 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 ধর। ইয়াল্লা। ইয়াল্লা, ইয়াল্লা, বাদে বই, ও বাদে বই, ঠিক আছে, ঠিক আছে। ইয়াল্লা, কিস্তি আলা তুমি দৌড়াই রাখে নে। দৌড়াইতাম না তো কিতা করতাম? কিস্তি কয়টা পাইবো? একবার ডাকে চাচি, একবার ডাকে ভাবি, তার কিস্তি নেওয়া আমি আজকে ছুটাইমু। ঘুমাইতে দিছে না হারামজাদায়, বিয়ান তো বেলায় দরজা ডাকা শুরু করছে। হারাইলিছে। ইয়া আল্লাহ রে গো বইন, তুমি যদি ইলা করো, তে মাইনষে কিতা কইবো? কিতা কইতো মাইনষে? আজকে ভাই কুনু করি যদি কল্লা না ফালাই, তে আমার কিন্তু রেহাই নাই, আমি শান্তি পাইতাম না। ইয়াল্লা, ইয়াল্লা, আস্তাগফিরুল্লাহ, তুমি কাম করাত যাইও না। আমার তো মাথা গরম অই গেছে। ইয়াল্লা, ও মাথা কেনে গরম অয় তুমি জানো নি? কেনে? কিন্তু জানো না। তো তুমার এখনো বিয়া শাদি অইছে না। ওরে ভাই। তুমি আবিয়াতি। হয়। তুমি একটা বিয়া দরকার তুমার। বিয়ার দরকার? ওই। ও ভাই, আমারে বিয়া কিগিয়ে করবো? আমার চুল উলো তো ফাকিয়া সাদা অই রইছে। চুল উল ফাকি গেল করি তো কিতা অইলো? তুমার তো এখনো বিয়া অইছে না, তুমি এখনো আবিয়াতি বেটি। তুমি যদি কও, দামান এগু আমার গেছে আছে, লইয়া আইতাম। তোর কাছে দামান আছে? ও। তো তোর লইয়া আইতে দেরি করস কিতা লাগি? ইয়াল্লা গো বইন, দেরি কররাম না। তুমারে না জিগাইয়া যদি দামান বাড়িত লইয়া আই, বাদে নু তুমি আমার কল্লা ফালাই দিবায়। ইখান তো ঠিক আছে তে। আচ্ছা ঠিক আছে, অখন আমি অনুমতি দিছি, তুমি লইয়া আও। আচ্ছা ঠিক আছে, হুনো, আমি তারার লগে মাতি, মাতিয়া দেখি যদি তারা আয়, তে লইয়া আইমুনে। যদি আয় মানে কিতা? ইসলামউদ্দিন ভাই, আমি কিন্তু ভুলি গেছলাম বিয়ার কথা, তুমি কিন্তু আমারে মনো করাইয়া দিছো। অখন আবার যদি লাগাও কিতা, যদি তুমি লইয়া আও না তারারে, তে ইয়া আল্লাহ তোমার কল্লা আগলাইলিমু। আল্লাহর দোয়াই তুমার, তুমার আল্লাহর দোয়াই, তুমি ই কাম খান আমারে করিও না। আমি তারার লগে মাতিয়া যেলা পারি বুঝাইয়া বাঝাইয়া তুমার অনো লইয়া আইমু। অখান কইতে পারো, ঠিক আছে। বুঝছো নি? তুমি ইতা খানো রাগ সুখ করিও না। আও, ওয়াত আইতে আইতে মাতমুনে। রাগ সুখ করিও না, রাগ সুখ করা বালা। আমার চিন্তা কইরা লাভ নাই রে বা। ওই, তারার কানাডার অই গেছে, আল্লায় তারার মনর আশাখান পুরাইছইন, যাউক দোনো গিয়া অনো ওই তারার একটা ভবিষ্যৎ আছে, অখানো আমি মাত অইবো নে, সাক্ষাতে মাত অইবো নে। ওয়ালাইকুম আসসালাম। আচ্ছা, ওই একজন মুসাফির কে আইছইন দেখি বাসাত। ওয়ালাইকুম সালাম। কারে চাইতা? তেরা মিয়া আছে? তেরা মিয়া সাবে তুকাইরা। জি অয়। তাইন আমার দামান। দামান। আমি তান শ্বশুর। শ্বশুর। আপনে কে চিনলাম না। জি, আমি ঘটক ইসলাম উদ্দিন। রায়বার আপনে? জি অয়। আপনারে কেনে আনছইন? বিয়ার মাতর লাগি? জি অয়। তেরা মিয়া কইছিলা কি আমি আওয়ার লাগি বিয়ার মাতর। আমি দামান। আপনে দামান? জি অয়। মানে বর, বর আমি। মানে তাইন আনাইছইন, তাইনর হউরর বিয়ার মাত মাতার লাগি। হউর খালি নামে আর কি, বয়স আমার বেশি না, বুঝছইন? জি না। আমার বয়স একবারে কম, আমি কম বয়সো বিয়া শাদি করিয়া ফুড়ি উড়ি সিয়ান অইয়া বিয়া শাদি দিলাইছি। জি, আপনারে দেখিয়াও বুঝা যার আপনার বয়স কত। আচ্ছা, কইন্যা যে আপনারে দেখার কথা কইছইন আমার দামান। জি। মাত অইছে তো আপনার লগে ফোন। জি। কেমন বয়সর কইন্যা দেখবা কইছইন? কইছইন? ইয়াং যে না, ইয়াং, ইয়াং দেখিয়া। আবিতা কইন্যা অইতো। আবিতা কইন্যা অইলে বালা অয়। আবিতা কইন্যা? আপনে মুরব্বি মানুষ। আচ্ছা, যাই হোক, দেখা যাউক। আপনে আপনার দামানরে একটু ডাক দেউক্কা। আল্লাহ মাবুদ, দামানরে তো ডাক দিমু, আপনে বুঝইন না কেনে? জি। দামানরে ডাক দিলে তো দামান সামনে আইবা, দামানর সামনে আমি সকলতা আপনার লগে মাততাম। জি, জি, ঠিক আছে। সকলতা তো আমার চয়েস একটা আছে, একটা চয়েসর ব্যাপার স্যাপার আছে। অবশ্যই। ইগু তো আমি দামান ফুরির সামনে আপনারে বুঝাইয়া কইতাম পারতাম নায়। আপনে মাইন্ড করবা না। জি না। আমি আপনারে আবিতা কইন্যা কিতার লাগি কই জানো? মনো করউক্কা বিয়াতা এগু কইন্যা বিয়া করলাম। জি। আখতা টুনটুকরা লাগে না নি? মায়ে ঝি বাপে পুতে তো লাগে। জি, লাগে তো অবশ্যই। যে সময় আমার গেছ থনে এক জারা দুঃখ পাইবো, অউ সময় পুরান জামাইর টান টান। কইবো আগর জামাই বালা আছলো। আপনে ইতা টেনশন করবা না। আপনে যেলা কইবা, ওলা কইবা। আবিতা অইতো। পাইবা, ইনশাআল্লাহ। সুন্দর শান্ত অইলে আরো বালা অয়। জি। চেহারা উরা যদি একটু উজ্জ্বল, উজ্জ্বল, উজ্জ্বল অয়। জি, দাও, দাও, দাও। ও বেটি, সুমি, ও সুমি, ও ভাই, ও ভাই, দামানরে লইয়া বারো সাইডে ফুতে একজন গেস্ট আইছইন। আপনে আইবো, আইবো আবার। জি। একজন গেস্ট বেটি বেটারে তুকাইরা। না, আইবো, বারোই আইবো, লেট করতো না তা। জি। দেখউক্কা, আমার কিন্তু সয় সম্পত্তি আল্লায় দিলে অটাল আছে, বুঝছইন? জি। আমার বেকুয়া দায়। ফুয়া ফুরি যাইবো গি, দামান আর ফুরি যাইবা গি কানাডা। আমি একলা, অউ এরলাগি কিন্তু দামানরে কইরা আমারে বিয়া করাইতা। বুঝছইন? আপনে ইতা টেনশন করবা না। আপনারে আলাদা একটা কিছু অইবো না। দিমুনে। আচ্ছা, আপনার ইয়াল্লা, ও বেটা, দামান বেটা। ঘটক। কোনো মাতি নাই তো। জি? রায়বার বেটি, রায়বার আনাইছইন দামান্দে, মনো কর বেটা, তার দরকার। অউ যে, মাতলাম না নি, আব্বার ব্যাপারে, বিয়ার ব্যাপারে। অয়, বুঝছি। অউ তানরে আমি খবর দিছলাম। জি অয়, আমার আব্বারে বিয়া করাইতাম, বুঝছইন নি? আপনে বালা একটা কইনা দেখউক্কা। বয়স একটু কম অইতো আর বালা অইতো। না, না, আব্বার বয়সর লগে মিলাইয়া। অত ওলা ন। বেশি কম অইলে সমস্যা। বুঝছইন নি, আমার ফুরিয়া দামান্দে কিতা কয়, আমি যেলা কইছি, ওলা কানো। জি, আচ্ছা। আজব ব্যাপার। মানষে ফুয়া ফুরিরে বিয়া করায়, আর আপনে আপনার বাপরে বিয়া করাইরা। না, না, আমরা প্রয়োজনেও বিয়া করাইরাম। আর সবচেয়ে পরে আমরা যদি দেশো থাকতাম, তে তো আব্বার দেখাশোনা অয়তো আমরা করলাম অনে। আমরা তো কানাডা অই গেছে, আমরা কানাডা যাইমু গি। তান দেখাশোনা করার লাগি, এর লাগি বাধ্য অইয়া করানি লাগে। জি আচ্ছা। প্রয়োজনে রে বা, প্রয়োজনে, বুঝছো? একটা মুরব্বি বেটাইন আছইন নানি, ঘরো বউ থইয়াও বিয়া করার লাগি পাগল। কিছু মুরব্বি অকল আছইন বিয়া কামলা, তার খাইছো তো বিয়া কর। আমরা ইতা নেচারর মানুষ নায়। অউ যে আমার টাইম গত অইছে, কত দিন অইছে। ও আব্বা, আমরা মাতলাম বা। ফুরি দামান কানাডা যাইতা। আমি কিন্তু বিয়া তো আমার মনও নাই। জোরে, জোরে, তারা ঠিক আছে। জোর আপনি করে। কিতা রাজি নায় নি আব্বা? না, কই, তুমরা যখন মাত আনাইছো, তাহলে তা ফিরাইয়া দিবায় কিলা, দেখিলা। না, ঠিক আছে আব্বা, তুমি আর আচ্ছা, তে আমরা মাতবো না, আই। না, ওটা। কি? তুমি আর সুমি যাওগি ঘরো, ঘরো যাওগি রবা। তে আপনি দেখইন যেন বালা কইনা একজন। আমি বেটা চা নাস্তা টেনশন করেন না যেন। ও। তাহলে আমি চা নাস্তা করাই, বছরর দোকানো চা নাস্তা করাই, করাইয়া দিমু। যাচ্ছি। আপনারে ফোনে জানাই। আসসালামু আলাইকুম। বুঝুক, আমার কথা বুঝুক। দামান্দে আর ফুরিয়ে যে কইছো, তারার কথা ঠিক আছে, বুঝছো নি? খালি আপনে আবিতা দেখিয়া দেখবা। জি, ঠিক আছে? আর আপনারে আমি নাই নাস্তার লাগি পয়সা দিমু, ইতা চিন্তা করইন না জানো। আমার দামান্দর লগে তো আপনার একটা মাত কথা আছে না? জি, জি। আপনে কইনা মিলাইলে আপনারে আমার দামান্দে একটা টেকা পয়সা দিবা। জি, জি। আমি আমার তরফ থনে আপনারে আলাদা একটা টেকা দিমু। আপনে তাহলে টেনশন করবা না। আপনার তো আগে তো এই, নামি যা কইলাম, নামি যা। নাম তো বে, নাইলে কুটা দিন আনি বাইরে, ঠেঙ্গে টুঙ্গে বাইরে রাখি দিমু রে, সোনা, আমারে তুই চিনস না। নামি যা কইলাম। নামি যা, নাম। দেখরায়নি, দেখরায়নি, হে তার আলত। আমি তারে কইরাম নিচে নামতো, আর হে আমারে কয় আমি উপরে যাইতাম। এই যা কইলাম, বাড়ি মারি দিমু। চিনস নি আমারে, বাড়ি মারতাম নি? মারি দিমু কইলাম, নামি যা, নাম। বেয়াদব কুনানর, হে? উঙ্গা বেয়াদব। কত বড় বাদ দেখো, হে? আমারে কয় আমি উপরে যাইতাম, আমি উপরে তুমি না কিতা করো, হে? তোমারে নু কইলাম দুই ফরি বালা করতেই বার হইতায় না। ওই, ওই, দুই ফরি বালা করতেই বার হইতাম না। তোর কথায় কথায় নি? আও, আও, বাড়িত আও, ইনো কিতা লাগি আইছো? ইয়াল্লা, আমি তো আইতাম আছলাম না। ও দেখোস না নি, হে খালি আমারে ডাকিয়া ঘর থাকি বার করে। ইনো কে তোমারে ডাকে? ও দেখ বই রইছে, ও দেখ। ও দেখ বইয়া তোর ভাই। ইয়াল্লা রে বাবা, ইনো কেউ নাই। আন্দু মাতিও না। আচ্ছা, তুমি একটা জিনিস বুঝো না নি? সারা জীবন দেখলাম যে মা বাপ মরিয়া গেলে বড় বইন থাকলে বড় বইনে ছোট ভাইরে দেখিয়া রাখে। আর আমার, আমি তোমারে দেখিয়া রাখা লাগে। তোমার তো পিছনে সময় নষ্ট করতে করতে আমার জানর কাম শেষ। ওই, ওই, ইখান হেরে কিলা বুঝাইতাম? হে যে অসময়ে খালি ডাকাডাকি করে। কতদিন কইছি আমি ঘরর বড়, আমার ভাইগুরে আমার দেখিয়া রাখা লাগবো। না, ডাকাডাকি করবো, খালি ডাকে। ও দেখা আসে। ও দেখা আসে, তোর ভাই। আল্লাহ, আফা, ইনো কেউ নাই, আও, বাড়িখান আইও। ইয়াল্লা, তোর চোখো টাটা পড়ছে নি, দেখ রে নানি। ও দে ফাও ঝুলাইয়া কিলা আসে। নাম। আচ্ছা, হেরে গাছ থাকি নানি লামাই আমি বাড়িত লইয়া আইরাম। যাও, তুমি আগে বাড়িত যাও। কিতা মাতস বে, হে? আমি হেরে নামাইতাম পারাম না, আর তুই কিলা নামাইলে বে? আফা, তুমি ঘরো মাছ পিরান করাত তো আইছো নানি। ওই, ওই রে, ইয়া ডাকাতি, আমার বিলাই বুধয় খাইলিছে নানি। বিলাই। উঙ্গা বাটফার, হে বাটফারি করি আমারে পাকঘর থাকি দৌড়াইয়া আনছস নানি, অখন নামস না নিজে। অখন আমি কই তোমারে, তুমি জলদি যাও, মাছ অগুন বিরান করিয়া নানি লামাও, হে অগুন খাইতো করি আইবো। হাছা নি? অয়, অয়। তো অউ যা আমি তেলো ফালাইরাম, আমি মাছ বিরান তেলো ফালাইমু, তোর আওয়াও লাগবো, যা। যাও। যা, দেখিস রে, উঙ্গা বিমান, আর খালি ডাকাডাকি করবি। ইয়া আল্লাহ। আমার ই এক বইনরে লইয়া কুন মুসিবতর মাঝে পড়লাম বা। এ বেটি। আব্বা। ও ভাই, দামান্দর কি হাল কিতা জিকাছে? আমারে কেনে বিয়া করাইতে আনছইন না, আমারে মারাইলিতে আনছইন? এরে, ও ভাইয়া, তোমার কি হাল কিতা? আমার বাপরে না কই লইয়া আইছো? কইনারা তো দাগ দাগ কিতা লাগে, আমার বাপরে মারতো না। কি হাল কিতা? কথা আছিল কিতা? আর দেখরাম কিতা? কিতা গো বাতাসা? আজকে তো ইলা কথা আছে। আজকে তুমি ইলা কেনে? আহা, কইনা দেখাত আইছইন দেখউক্কা। আমি তো সাজিয়া গুজিয়া বইছি। অইলে তো অইলো, আর না অইলে তো। ও বেটি। আব্বা। কুনুদিন কইনা দেখাত গেলে হুনছো নি কইনার আতো দা থাকতে? না আব্বা, আমি কুনু সময় হুনছিও না বা দেখছিও না। আমিও হুনছি না আব্বা। আমিও না। ও যে বেচারি আতো দা এখান, কি জাত মাত মাতের বেচারিরে হুনরায়। কইনা পছন্দ অইলে অইলো, না অইলে ও আব্বা, ইটার মানে আমার ডর করের বা, আমরা তো লইয়া ইটার মানে অইলো কল্লা ফালাই দি। এরে, তুমি উঠার ব্যবস্থা করো। বারো, বারো, অন থাকি বারো। আব্বা। দামান, উঠার ব্যবস্থা করো। আব্বা, কিতা কইবা আব্বা? রওনা দিলিতা? রওনা দিলে তো করে পড়মু আমি। আপনারা থাকবা আমার আগে। ইয়াল্লা। যখন বাল্লা মারবা দাদি। ইয়াল্লা, লেঞ্জি, পারি না, বেটা, সাইড। লেঞ্জি ইয়া পড়বো আমার শরীর। কুনানো পড়বো। এই নুর ইসলাম ভাই। জি, জি। তুমি কারে লইয়া আইছো? ইখে, অত মাত মাতে? জি না, আমি কিচ্ছু না, আমি তিয়াই থক্ক। ইয়াল্লা, তিয়াই থক্ক। বিয়া তিলা আইন না, আমি তিয়াই থক্কর মানুষ। এই তো কেন দামান কও না কেনে, বেটি তা তো দাদা কেনে। না, অখন সামনে কইবা। কিতা তুমি কও না কেনে? আমার বউ। তানর দামান। তান দামান, আমি। তান দামান, আরে ফুরি গো কেগু? আমার বউ নু কইলাম। তোমার বউ মানে? তাইনর ফুরি। এন ফুরি নি? জি। তাইন বিয়াতি নি? ইয়াল্লা। ও। জি, জি অয়। হ্যাঁ? জি অয়। তোমার তো সাহস কম না, তুমি বিয়াতি দামান লইয়া আইছো, বাতেশারে দেখাইতায় করিয়া। আম্মা, আম্মা, আপনারা তো, আপনার বিয়া অইছে না নি আগে? জি না, আমার বিয়া অইছে না, কে কইছে আমার বিয়া অইছে? না, কেউ কইছে না? কে কইছে আমার বিয়া অইছে? ও, তে ঠিক আছে, পাওয়ার আর মন কাম কররা। কিতা কওয়া দামান বেটা, ঠিক আছে। তোমার লগে কিতা আমার পুরানা কুনু দুশমনি নি রে আচ্ছা, আব্বা, কিতা মাতা মাতো বা? বেচারি যখন বেচারির বিয়া অইছে না, বেচারির মুখে চাইতে দেখো না, কত বয়স, কত বয়স কিলো অইলো, বিয়া অইলো না। ইয়া আল্লাহ, আচ্ছা, কথা কউক্কা। বিয়া অইছে না তাই? তাই না বিয়াতি? বুঝলাম না বিষয়টা। আফা, জি না, আম্মা। হ্যাঁ? আম্মা। আমার আব্বায় কইতাছে এটা না নি, আপনারে তো কইন্যা কইন্যা লাগে না, বয়স্ক লাগে। অখন জাস্ট কইরা, এখন কইতো পারে। বয়স্ক লাগবো না নি? কাহিনী হুনতায় নি? আজকে থাকি 15 বছর আগর কথা কইরাম। অলা আমারে কইনা দেখাত আইছলো এক পার্টি, বুঝছো নি? জি। আইয়া দেখিয়া গেছে। বাদে কয় কিতা আমারে পছন্দ লাগছে না, নুর ইসলাম। বুঝছো কথা? আমারে বুলে পছন্দ লাগছে না। বাদে তারে আমি ডাকিয়া আনলাম, আনিয়া এক সেট মারছি। আরে। কল্লার দুই টুকরা দিয়ে দামানে আমারে দেখাত আইছলো। ও এর বাদে একটানা 7 বছর জেল খাটি আইছি। তে আমার বিয়া অইবো কিলা, তুমরা কও? ও আব্বা, তে তো তাইন ওই জেলো সময় খাটাই আইছো। ওই, ও। বেশিরভাগ সময়। দুরো বেটা দামান, তুমি কইরায় রে বা, বাকি সময় তাইন জেলো খাটাইয়া আইছে। আর আমি চিন্তা কররাম, এই মহিলারে বিয়া করিয়া আমার দিনকাল যাইবো কিলা। জনাবা, কিতা এমন অপরাধটা আমি করছি যে আপনে আবার দাওয়াত লইলা? দয়া করি কইবানি, প্লিজ। কইমু, বাদে কইমু, আগে কল্লাটা আগলাইলাই। ইয়াল্লা, আপনার আল্লাহর দোয়াই। মাইরো না, মাইরো না, বাতেশা ম্যাডাম গো। ও ম্যাডাম, মাইরো না ছোট মিয়ারে। কাইন্দো না, কাইন্দো না, ছোট মিয়া গো, আগে তোমার মাথা আগলাইলাই। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ইটা খেলার জিনিস নায়। আখতার কুনানো লাগিয়া না নি, আতার পাতারে কাটিছি। আমি তো খেলা দিতেছি না। আমি অপরাধ কিতা করছি, একটু কউক্কা দয়া। কইলাম গো, বাদে কইমু, আগে আগলাইলাই। ওয়া, আপনার আল্লাহর দোয়াই। কিতা দোষ করছি কউক্কা? তোমার অপরাধ কিতা? আমি যে তোমারে কইছলাম, ঘরর সব কাম কাজ করিয়া আমার লাগিয়া সুন্দর করিয়া fried egg rice বানাইতে, বানাইছলায় নি? Fried egg rice? জি না। বানাইলে না কেনে? কিলা বানাইমু তে? আমি তো ঠিক মতো ডিমও ভাজতাম পারি না। এগ রাইস বানাইমু কিলা কউক্কা চাই? কিতা? ডিমও ভাজতে পারো না? আবার কত বড় সাহস, বাতেশারে বিয়া করিয়া ঘরো আনিলাইছো। তে আইজ তোমার একটু সাইজ করিলাই পুরো। ইয়া, আমি একটা জিনিস বুঝিয়া উঠতাম পারি না। আমি অইলাম তোমার হাজবেন্ড, তুমি আমার ওয়াইফ। আমরা একে অন্যর প্রতি মায়া, মহাব্বত, ভালোবাসা, অয়নি? আন্তরিকতা থাকতো। অয়নি? একজনে আরকজনরে দিল, প্রাণ, মন, জান উজাড় করিয়া ভালোবাসতাম। আচ্ছা। তুমি ঠাস করি মানে গিয়া লইলাও দা একখানা আমারে মারার লাগি। তোমার ফিটিং দেওয়া লাগতো না, বুঝছো? তোমার আতঙ্কয় জানি আমি একটা সেকেন্ডও ঘুমাইতাম পারি না। অল টাইম সর্বদা আমি চাওয়াত থাকি, কোন সময় নি আমারে দা দি কোপ মারে। ওই নি, মারছি না দেখে বেশি আতঙ্ক, মারি দিলে আর আতঙ্ক থাকতো না, বুঝছো নি? বাতেশারে বিয়া করার আগে বুঝছিলা না, বাতেশা কি জিনিস? বেশি নায়, 7 বছর জেল খাটছি, কোনো সমস্যা নাই। তোমারে সেল মারিয়া বাকি জীবন জেল খাটাই দিবো। ইয়াল্লা, ইয়াল্লা, মাইরো না, মাইরো না, মাইরো না, মাইরো না। আব্বা, আব্বা, কিতা অইছে বা তোমার? ও আব্বা, আব্বা, কিতা অইছে তোমার? ও আব্বা, তোমার কিতা অইছে ভাই রে? এই বুড়ার কিতা অইছে? দা তো আমার আতো, তো বুড়া কয় মাইরো না, মাইরো না, বিষয় মারো না যেন আমার আব্বা। না, দা তো আমার আতো, আপনি ধরেন। পছন্দ অইছে। পছন্দ অইছে। আলহামদুলিল্লাহ। বাতেশা আফা, পছন্দ অইছে। তুমি নু বইতে আলা কেনে? কিতা তৈরি করছো শরবত টরবত তা দিও। নাস্তা। নাস্তা। শরবত। নুর ইসলাম, তুমি ইতা লাগি চিন্তা করো না ভাই, আমি সব রেডি করে রাখছি। ওই, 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 ওই। জি। আচ্ছা, আচ্ছা, মজা কা? এটা গা মুড়া দে। দামান। কি? One, two, three. এবার কি? পয়সা টাকা জমাই খাইবে, নাই। ও আব্বা, ও আব্বা। আপনারা আইও কা? রেডি। ইয়া, ইয়া, ইয়া। আরে, নুর ইসলাম ভাই, নুর ইসলাম ভাই, আজকে তোমারে কিন্তু খেদাই দিমু। নুর ইসলাম ভাই, তুমি আমার বিয়া ভাঙি দিলায়। উপায় যা করতে দিলে, আজকে কিন্তু তোমার হাতে না, আমার হাতে দিব। লা ইলাহা ইল্লাল্লাহ, সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। আরে নুর ইসলাম, তোরে আমি একবার না একবার পাইমু। পাইলে মনে করিস, 100 বার তোর গার আমি আগলাই নিমু, হারামজাদা, আমার বিয়া তুই ভাঙছস। ইয়াল্লা। ও হারামজাদা। হারামজাদা। হুনো রে বাবা, ঘটক রে নানি। আব্বা। ঘটক রে। ইয়াল্লা, ও আব্বা, কারে কিতা মাতাইরে বে, ই বেটা কে? ও, আব্বা, ই আব্বা। ওই, ওই বেটা, ই কে গো বাবা? কারে আব্বা ডাকরায় তুমি? ও, এক, দুই। আমরা চাইরজন আইছলাম রে গো। চাইর, কয়জন আমরা? চাইরজন আমরা আইছলাম, তো একজন ড্রাইভার। চাইরজন। ইনো বার, আমরা তো নবার, নানি? ও আব্বা, তার হউ বেটির মনো। কে কুনতা কইও না, কে কুনতা। ডরাইও না মিয়া। জি না। ডরাইও না। আমরা নানি রে, প্র্যাকটিসও বার অইছি। আরে দেখো গো, আব্বা রাজি আছইন। বিয়া অইবো ইখান। বিয়া অইবো, আমরা রাজি, আমরা আব্বা রাজি। অইবো, বিচার করো। বুঝছো নি? আপনারা খানি বনির ব্যবস্থা করউক্কা, বিয়ার আয়োজন করউক্কা, গেট বান্ধাউক্কা। জি। আপনে তান কিতা লাগইন? হ্যালো, ভাই সাহেব। কিতা রাজি, বুঝছি না। আপনি ইনো কেনে? আপনে বিয়া বাড়ি নাই নি? না, না, আমি তো অনো পথিক, আপনারা দৌড় দিয়ে যাও, অনো দা লইয়া বেটি বার অইছে দেখি আমি। ও ভাই, ও ভাই, ও ভাই। গেলে রে ভাইয়া। ও ঘুরে ধরো। ও ঘুরে ধরো, ওকে লাইট মার। তোমার মার গেছে চলে গেছে, আমরা দি। ইয়া দরজাল বেটির গেছে। গুলাম, গুলাম, ইয়া মরছে। আমি ওই আব্বা মানুষ পারে কি? ই ফরগনা। ইয়াল্লা, ইয়াল্লা মুরব্বি। আব্বা, ইয়াল্লা মুরব্বি। ই ফরগনা। আমারে মারুন না জানো। আমি তো বাঁচার লাগি। কিতা বাঁচার লাগি? এক কিস্তি আলারে বেটিয়ে দৌড়ার। আচ্ছা। আর বেটিরে থামাইতাম করি। আমি কইছি, "গো বইন, বিয়া বইতা নানি। আমার গেছে দামান এগু আছে। আমি লইয়া আইমুনে।" অখন কইয়া আমি বিপদো পড়ি গেছি। কইছে, "যদি দামান না লইয়া যাই, তে আমার কল্লা ছেদ মারি আগলাই লিবো।" ও বাধ্য অইয়া আপনারারে লইয়া গেছি। এর লাগি তুমি আমার কল্লা নিয়া দিলাইতায় বেটির আগে, নিলামো তুলিতায়। ও, বুঝছি, বুঝছি। আব্বা, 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 বুঝছি, তাইন বিপদে, আব্বা, বিপদো পড়ি এই কামটা করছইন, আব্বা। ও দেশর মাঝে দিয়ে আরেক বেটাই হামাই গেছে, হেও বিপদে, দা দেখে হামাই গেছে, বাবা। ই বেটিরও আমরাও বিপদে, আব্বা, বুঝছো না নি? অখন কিতা করতাম? বিপদর লাগি আমরা এনিয়া জমর গাতো ফালাই দিত। ও আব্বা, ই মাছি আসলে বা। বালা এগু কইন্যা দেখাইতো আসলে হারাম। ইয়া আল্লাহ। আর তারে তো মনে কর করবো লাগো। পারে না, পারে না। আপনে টেনশন করবা না। এক কইন্যা গেল করি কিতা অইলো? আরো কইন্যা আমার গেছে আছে। তবে এই কইন্যার বয়স কম। ওগু তো, ওগু তো অইতো। তুমি মাতো কেনে রে বাবা? আচ্ছা, আব্বা, আব্বা, তাই মাতো। ওগু তো অইতো, কম বয়সী ওগু তো অইতো। ওই। কোন আনো? ও অত্র এলাকা। যে ওই এলাকার সামনে। তাই ওগু দে, ওগু দে। আব্বা, পারে না। আব্বা। আব্বা, মাতো তো। কইন্যা বয়স কম। বিয়া করা লাগি পাগল। আব্বা, দিমু তো বিয়া করে, আব্বা। বয়স কম রে বাবা, কইন্যার। ও দে বেটা, এবার। ওই, ইয়া, আম্মা। আফা, ওই দেখো মেহমান অকল, ইবায় কিতা চাও? দেখোস না নি, হে খালি আমারে ডাকে। হে, আমারে তুমরাও যাইবার দিরায় না, আর হে আমারে খালি যেটা চিনছস না। ও আফা, আপনারে কে ডাকে? দূর যা, দূর যা, চকুটা ঠাটা পড়ছে নি। ও দেখ, গাছর উপরে বুয়া, ডাকে ও না। সোনার মাই গো মাই, ভূত না কিতা? আব্বা। নুর ইসলাম। জি ভাই সাহেব। আমার লগে তো কোনো পুরানা দুশমনি নেই। জি না, জি না। এখান তনে বাঁচাই, বাঁচি আইছি যে কোনো কলে কৌশলে দাঁড়াত। জি। ইখান আইনে ফালানির মানেটা কিতা? একো বাড়ি, একো সার্কাস দেখাইরা বাবা, বাবা, না, বুঝছো না, তোরে মারতো না, দার মারতারা অন্য সময়, তোরে মারতো কেনে? আমি আছি বেটা, ভূত না খাই, বারো, থেকে বারো। আমরা মেহমান, ওকা আমরা মেহমান। জি, আমরা মেহমান, আমরা ইনো না, আমরা আইছি না। ইতা আমারে নিবাগির লাগি আইছে। পছন্দ অইলে নিবগি, আর পাইতা না আমারে। বাবা, তুমি যে নুডলস, বাবা, আইও নুডলস আন দিছো। এই, ও ভাই। বারো, বারো, বারো। ও ভাই, আমার ডর করে। না, ডর, মেহমান বাড়ি। আমরা মেহমান, আমরা তিনজন মেহমান আইছি। আমার আব্বার রে বাবা, অইছে। তুমি আরো সার্কাস দেখাইও না। আব্বা। ওখানে ইনো খেয়ে তুমি দেখরায় না, চিনরায়। ও আব্বা, কোন বিপদো আনিয়া ফালাইছো রে বাবা? আব্বা। তুমি বিয়ার নাম ভুলি যাও রে বাবা। আমার গেছে লাগে রে কইন্যার মাথার দোষ। আব্বা। বুঝছো নি? অন্তনে বাগার ব্যবস্থা করো। আব্বা, ওই তো না। রাখো। জি না, আমরা একটা প্রাইভেট মাত, মাত না। জি, জি। আব্বা, যাওয়ার নাম যে লইরাইন, তাকে তো দিছে দাঁতি দৌড়াইয়া। ধরলে তো নলা দিল নি। আর এখানে তো সম্পর্ক অইলো গি গাছর উপরর লগে, বুঝছইন নি? ইয়ার একটা গাছর উপর থাকি যখন গর্দনাত ধরবো, আমি তো আমি করে গর্দনাত আমার যখন ধরবো। অইছে রে বা দামান বেটা, তোমার আল্লাহ দোয়াই, এমনেও ডরো আছে আর ডরখান দেখাই। সকল দোষ অইলো গিয়া এই ঘটকর। এই রায়বার হারামজাদা নুর ইসলাম। তোর কোনো ক্ষতি আমি করছিলাম, তুই আমায় যে একটা বাদে একটা বিপদ অই না ফালাস। আব্বা, আমার গেছে লাগে না, কইনার লগে জিনর আসর আছে। ইয়া। ইয়া আল্লাহ। ভাই সাহেব, কিতার আসর? কানাকানি তো কইরা লাভ নাই। জি। আসলে যেহেতু আপনারার লগে সম্পর্ক করতাম, জি। আমার বোনের একটা সমস্যা আছে। তো আচ্ছা। চাইরা আচ্ছা, আমরা জানি তো গাছর লগে হয়তো কোনো সম্পর্ক আছে। ওই, ওই, ওই। ঠিক কথা। কইছো? আচ্ছা, ক্লিয়ার করিলাও বালা। যে ওখান তো চাইরাম যে ক্লিয়ার করি। বিষয়টা কিতা? না, আফার লগে জিন সাতটা লাগে। কয়টা দামান বেটা? এই কোন বিপদ আনলায় বাবা? সাতজন, সাতজন। ইয়া বাবা, সাতটা লাগাই না। এই মহিলারে লইয়া যদি ঘর সংসার করি, কিতা অইবো রে বাবা? কুনানো যাওয়া যায় না, শোনা, বেড়ানি। খালি কই লইয়া বারইতাম বেচাইরে, খালি কই লইয়া বারইতাম ফাঁকা। কিতা কথা চাইতায় কি নিয়ত গুলাগন সাদা ফাঁক কই গেলায় তুমি? লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ আলিল আজিম। মাথা ঘুরাই গেছে রে। কিতা? লগর সাতটায় কিতা আশ্রয় করিছে না কিতা আইয়া? সাতটা আইছে নি? চাইরটা আমার লগে, তিনটা তো তোর ঘরে। মারাই দিছে, মারাই দিছে, বাসাত কেউ আছো নি, আছো নি কেউ? তোর বাড়িত তো তুই আর আমি আর আমার লগর সাতটা ছাড়া আর কেউ নাই। এ, তোমার আল্লাহর দোয়াই। যে তোমার গানও গায়। শুধু যে তোমার। এরে, আমি যে এরে, তোমার। এরে, তুমি শান্ত, শান্ত অইয়া নানি। লামিয়া বও, আর আমার ঘরে নিজে কয়টা কইলায়? চাইরটা। ও চাইরোটা তোমার কান্দাত নও। কান্দা কান্দা নাই, একটা কোন সময় তোমার আমার ঘরো চাইরোটা রাগ উঠবো না, আর তোমার লাখান মাথারে ওলা ঘুরাইয়া করে দিনিব। বুঝছো? নিতো তো চায়, আমি না নিবার দেই না। ইয়াল্লা, লামো। লামো। ওয়াল্লা, লা হাওলা ওয়ালা কুওয়াতা। তুই এখনো বিয়া করছস না নি? জি অয়। ইয়াল্লা, তুমি স্বাভাবিক অও। তোমার আল্লাহর দোয়াই, তুমি স্বাভাবিক অও। তোমার মুখ সামনে দিনি। আমি না কই তোমার মা, কল্লা মনে হয় কমেদি ঘুরাইয়া মুখ নিছে কি ফিছে দি। বুঝছো? দূর যা। তোমার আল্লাহর দোয়াই, তোমার আল্লাহর দোয়াই, তুমি স্বাভাবিক অও। বুঝছো? বুঝছো? তোমারে ডরাইয়া না। আমারে আর ডর দেখাইও না দয়া করে। হে শালা। কোনো একজন নেই। আপনারা সালাম দে, সালাম দে। আসসালামু আলাইকুম। বিপদো পড়ছি, একটু দয়া করুন, আপনারা সাহায্য করুন। আপনারা সকলে যদি না আমারে ডর দেখায়, এ শালা নানি, সুফা উফা বনাইলে, হামলা বেটু গেছে কি আপনারে ডরাইয়া। দয়া করুন, আপনারা লগরে একটু বুঝাও। আমারে, আমি ভাইগা যাওয়া ছাড়া কোনো পথ নাই। কই যাইতে? চিন্তা করে দেখছস নি? কুনানো গিয়া লুকাইয়া তুই জফাই দিতে? কিচ্ছু অইতো না, আমার যে সাতগু আছে। কইরাম, তোমরার কথা কইরাম, চিন্তা করিও না কইরাম। ইসলাম। তারারে দিয়া ধরাইয়া একবারে গাছর ডালো, ডালো, ডালো বয়ে রাখি দিমু। খালি অন্য থেকে হাই, হ্যালো করবায়, আর নিচে নামতে না। আল্লাহ আকবার। আপনে আমারে গাছর মুখ ডালো তুলার চিন্তাধারা করবা। বুঝিলাইছি। দয়া করি, দয়া করি। ও যে আমার বিল্ডিং চাইরতলা, আমরা দুইতলা আছি বর্তমানে। আমি চাইরতলার উপরে উঠে নিচে চাই নানি, আমার মাথায় ওলা চক্কর মারে, বুঝছো? এর লাগি চাইরো বাইরে গ্রিল লাগাইছি, গ্রিল, আর কেসি গেট। ইয়া আল্লাহ, এই কথা তো হে আগে কইছে না, আগে কইছে না তো। আগে যদি কইতো, এই, অখন তো তোরে উচিত কিতা জানোস নি, মগ ডালো তুলতা, আর তুললে অন্য ঠুকা মারি ফেলাই। জি, আপনার আল্লাহ তো জানে মারো না। আমি বর্তমানে, কইস না। বর্তমানে আমি এতিম আছি, আমার কেউ নাই। কেউ নাই, আমি আছি তো, আমার সাতগু আছে। এগু ফুরিয়া তো বিদেশ গেছে কি? আচ্ছা, বালা কথা, তুই আমারে বিয়া করছস, বিয়া করিয়া তোর বাড়িত আনছস। তুই আমারে বাড়িত আনার বাদ থাকি তুই খালি মুল্লার গেছে খালি দৌড়স খালি, হে? ও তাবিজ পরা আনস, ও তেল পরা আনস, ও পানি পরা আনস, ও আমি বালিশর তলে ফালি তাবিজ কেনে বে? ইটা কেনে করস? আপনারে বালা করার লাগি। দেখুন, আপনারে আমি বিয়া করিয়া আইছি বড় আশা ভরসা করি। আমরা স্বামী স্ত্রীর একটা মিল মহব্বত আছে না? ওই, ওই। আমরা একটা রোমান্টিক আলাপ আলোচনার মাঝে লাগলাম, বা একটা গফ করলাম। এর মাঝে আইয়া তারা আগুন ওই দিন আপনার লগে সাথে তো, এরার লগে লাগি দিন আপনে গফ, আমারে তো দিয়া। এর লগে আমার একটা হিংসা অয় না। আমি চাই না আমরা স্বামী স্ত্রীর ভালোবাসার মাঝখানো ইয়া কেউ ইয়া দেয়াল অইয়া দাঁড়ান। ও, সোনা মাই গো। এ, হুনরে নি বে, তোরারে দেয়াল মনো করো। ইতা আমার সঙ্গী অকল, আমারে লইয়া খেলায়, আমার লগে গফ করে। তারার কান থাকি আমারে হরাই দিতে। এ, তোমরা রেডি অও রে। ধরো, ওগুলো আজকে মারি দিতাম। আজকে মারি দিতাম। ধরো। ইয়াল্লা, ইয়াল্লা, ছাড়ো, ছাড়ো। মরি যাবে, ছাড়ো, মরি যাবে। আর মোল্লার কাছে যাইতাম না। আর মোল্লার কাছে যাইতাম না। ছাড়ো, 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 ছাড়ো। ছাড়বে, ছাড়বে, ছাড়ো। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আব্বা, ইয়াল্লা। কি হইছে? বাবা, কেউ ধরছে না তো। আব্বা, তাইন তো বনো। ও, গাছর কেউ আইছে না তো, আব্বা, এখনো। ওই, ওই, তারা তো এখনো নামছে না। ও, আব্বা, আব্বা। কেউরে লামাইছো নি উপরে থাকি? না, দূর যা, দূর যা, করে দিরাইনি আরো, মনে করে দিরাইনি। লা ইলাহা ইল্লাল্লাহ, সুবহানাল্লাহ। আব্বা, বাবা, না, বিয়া করতাম না, উঠো। আব্বা, ইউর বাজে উঠো, বিয়া করতাম না। এই, এই, তুমি বিয়া করতে না। জি না, তাইন নারাজ অই গেছইন, নারাজ, হ্যাঁ? নারাজ। এই, নামছাইন। ও মাই গড! দেখো কা, কেন আমরা তিয়াই পক্ষ, আমরা তিয়াই পক্ষ। জি, আমরা তিয়াই। তার লগে আইছি। আফা, আফা, আমরা আম্মা ডাকো। ও, আম্মা। আম্মা। আম্মা, আমরা তিয়াই পক্ষ, আমরা মেহমান। আমরা মাঝে মাথাত আইছি, আর কিছু না, বুঝছো না নি? পছন্দ অপছন্দ তো তাইন করবা। আমার হউরর বিয়া। আমরা হউরর বিয়াত আইছি, বুঝছো না নি? ওই, ও দামান। বেশি মাতিস না, বালা বালা ইনটা কি বানাতে বাসায় লই আইছা। আমরা তাই ফুসলে ফুসলে বাহর কইলাম, ফুয়া, ফুয়া, এলাকা বাদে যাইতে নাই, সে ফালাই তুমি কইলাম। যেখান কইছি ওখান কর। বাবা, আমি এক বিপদো পড়িয়া তুমরারে ইখানো আনছি, বুঝছো নি? তোর যখন অত বিপদ, তে তোরে ঘট খালি করা লাগবে। ভালা করি দিবো। বাবা, আজকের পর থেকে আমি আর ঘট খালি খালি বার করিয়া দে। ও বেটা, দামান বেটা, অইছে রে বা। জি আব্বা। কুনাই কানাইয়া মাতিয়া লাভ নাই। যাই হোক, সবতার পরে মাশাআল্লাহ, আমরা আইছলাম কইন্যা দেখাত। আল্লাহ, অয় আব্বা। জি। কইন্যা দেখছি আমরা। দেখতে সুন্দর। বাদ বাকি আমরা সিদ্ধান্ত দিমু হনো গিয়া। হ্যালো। বাড়িত গিয়া, বাড়িত গিয়া। ভাইসাব, ভাইসাব, বইন, বইন, বইন। হ্যাঁ? আমরা চাইরগু, বাবা, আমরা তোমরা কয়গু? নানি। কয়গু তোমরা? চাইর। চাইরগু। আর তারা? আম্মা। সাতগু। যদি খালি একবার নামাইয়া আনি নানি, তো মনো রাখিস। আচ্ছা, আফা। প্রত্যেকটা গায়ে গর্দন আছে। আপনার পাও, আপনার বয়সে ছোট বোন। তুমি বও। ভাইসাব, আপনারা তো কইন্যা দেখছইন না নি? জি, জি। ওই, ওই। যদি আপনারার পছন্দ লাগে, তে তো মাশাআল্লাহ। আমার পছন্দ অইছে। আর যদি পছন্দ ভাই, গাছের তলে যাই। না, দামান তাইন। আমরা জি? দামান বেটা, তুমি আমার দামান রে বাবা। তুমারে কিন্তু আমি ফুয়ার লাখান, নিজর ফুয়ার লাখান মায়া করি। জি, জি। ই বারে বারে রে ফুত কোসে বন্দুকর নাল ঘুরাইয়া বাপর বিয়ার কথা কও কেনে বা? তুমারও তো বিয়ার দরকার, কেন বুঝো বুড়া কি বয়সে? বিপদ ফালাইরা বারবার আমরারে। নুর ইসলাম, নুর ইসলাম, অন্তরে বারোর বিকল্প বাহর। ওরে বাবা। এই বেটা, এটা কি বাহর বা বস্তা কর? বেটা, না, বড় করে দিবি। কিতা বা, ঘটক চাচা? তুমি কিতা তারারে আমার বইনর সমস্যার কথা কইছো না নি? দূর বেটা, হকলতা যদি ভাঙ্গিয়া কইতে নৌশা আইবো নি তোর বইনরে দেখা? তার মানে বেটা জানি হকলতা করছে। সব তো আপনে জানইন। জানি আমরা নি জানতো। কিতা রে, কিতা? এই, এই। কিন্তু আমরা দিতে না নি, এলাকা দিতে না নি। জি না। তোর করবলা কটাই নি। প্লিজ, আপনারে না। দামান বেটা। আমি আপনারে না তো। আমার উপরে তো ওখানে। ইনো বেটাগিরি। যে আপনি ওরা তো ওরা আইছে নি। বুঝছি রে বাবা আমি। জি আম্মা। ওটা। জি। ইনো বেটাগিরি চলতো না। ও। বুঝাইতাম পারছি। জয়। ইয়ে? ইয়াল্লা, গাছর সাতল দেখি লামি গেছো নি কাতনে? হবাই দেখি আইছো, গাছর সাতল হবাই আইছো। লা ইলাহা ইল্লাল্লাহ, সুবহানাল্লাহ। হবাই আইছো নি? বাবা কোন ওই, ও, ওই, ওই। মাই গো, মাই, মাই। ওই, তোরা কেন দুজনে? জান বাঁচানি পড়ো। জান বাঁচাও। লা ইলাহা ইল্লাল্লাহ। আমার জামাই কই? ইয়াল্লা, এরে ভাই, ও ভাই, এরে ভাই, ও ভাই, ও ভাই। ও ভাই, ও ভাই। ইয়াল্লা, ও ভাই, ও ভাই, ও ভাই। ও ভাই। ও ভাই, ও। ইয়াল্লা গো মাই, তারা গেলে এখানে আমি কিতা কইতাম? তুই কেনে কইতে পারতি না? তুই না বিয়ার মাত আনছস। তুই তো কইতো। অন তারা গেছে কি? তারা আমার সাথে ঘুরেও দেখিলাইছে। তারা টেনে আমার বিয়া অইলে এক সুবিধা অইতো না। তারা তারারে দেখতে পারে। তারা যেবলা গেছে, অখন তুই আমারে বিয়া কর। ইয়াল্লা, এই, রসিয়া। আবা, আবা, তুমি কিতা কাম করাত আছলায়? মাছ বিরান করাত নানি? মাছ বিরান করাত আছলাম। ওরে, তোমার মাছ বিলাইয়া খাইলিবো। ইয়া, ডাকাতি, তারা জলদি যাও। মাছ বিরান যদি করি না। আল্লাহ মালিক, ইয়া আল্লাহ। জলদি ভাগ, বইন থাকি। বাবা, আসলে আমার দেখা দিছ নি বইন না। ও বাবা, এ? আরে পুত। আপনারা দেখা দিছ নি? বিয়ার সাধ মিটি গেছে রে পুত। আর কাম নাই বাবা, বিয়া বাদ দেও, বিয়া ক্যান্সেল। বাপর বিয়ার শখ মিটি গেছে। আল্লাহ নিকা। আর কইন্যা দেখা, ইয়াল্লা, সালাম। আল্লাহ নিকা। তুমি আমার সাথে কিতা করিও? সালাম লাগতো না রে, সালাম। বাইচ্চা তো আজান। ও ভাই, ও বাগো, বাবা গো। আব্বা, জিনিস। উপরে নু গাছ। ও মাই গো, আব্বা। ইয়া আল্লাহ, ডরাইস না তোমায়। সাপটা। উপরে গাছ থাকলো দেখি তৈল রে বাবা। আমরা বিপদ সীমা অতিক্রম করতে আইছি। বুঝছো? ইখান তো আমরা বারোই আই। তাছাড়া অইলে গাড়ি আমি আয়াতুল কুরসি পড়িয়া তোমার তারও বুকুত ফু দিছি, আমারও বুকুত ফু দিছি। আমি আয়াতুল কুরসি পারি না। এখন কুল হু আল্লাহ। লাভবাই দিছইন তো। তিনটা পাই। ওগুন শুদ্ধ পাই। ওইছে রে বাবা। শুনো রে বাবা। কোকা। বাপে ভুল করে। সামনে দিছাও। বাপে সিদ্ধান্ত নেওয়াত ভুল করছে। আচ্ছা। হাছা কথা যেখান, যে বয়সো যেটা মানায় না, যে বয়সো যেটা খায় না, ই বয়সো ইটা করা ঠিক। ঠিক আছে না, আব্বা। বুঝছো? জি। বাপে সিদ্ধান্ত নেওয়াত ভুল করেছে, বিয়া শাদির সিদ্ধান্ত নেওয়া। এখন রে বাবা, বাপে বুঝতাম পারছে। আর ইটা বিয়া শাদি করা যাইতাম না। আমি সিঙ্গেল আছলাম, একলা আছলাম, ভালাও আছলাম। আলহামদুলিল্লাহ। একলাও থাকতাম চাই রে বাবা। আব্বা একলা থাকতাম না, আমরা তো আপনার সেবা যত্ন করার মাঝে ডাইনিং রুমে তো মানুষ আছে, আমরা দুইজন। ও বাবা, তুমি তাইন যত সময় আছলায়, অত সময় তো আমি তোমার তানরে লইয়াও সময় কাটাইছি রে বাবা। তোমার যে সময় কানাডার ভিসা অইগেলো, তুমি আর আমার ফুরি যাইবাগি কানাডা। অউ না বাপে আর সিদ্ধান্ত নিছলাম যেনে আমার সময় কাটাইবার লাগি একজন সঙ্গীর দরকার। এখন রে বাবা বুঝতাম পারছি আর দরকার নাই রে পুত, সঙ্গী সাঙ্গী তার দরকার নাই। আব্বা, ইখানো বুঝলাম, একটা মানুষ সঙ্গী ছাড়া থাকতো পারে না, হউক হে জোয়ান, হউক হে বুড়া। অয়। সবতার পরে তো আমরা তো আছলাম দেশো, একটা ভরসায় তো আপনে থাকতা আছলা, কিন্তু আব্বা যেহেতু আমরা রই গেছে, অখন তো আপনারও একজন মানুষর দরকার নায় নি আব্বা, উঠ উন্না শুনতো। এরে, কইরাম আব্বারও আমরার লগে নেওয়া যায় না নি কানাডা? সময়র ব্যাপার, আগে তো আমরা যাইতাম অইবো, এরপরে না আব্বার ব্যবস্থা। ও বাবা, আমারে লইয়া চিন্তা কইরো না রে। তুমি তাইন দুইজন যাও, আল্লাহ ভরসা, আল্লাহর আওলা, আমার দোয়া আছে। আমি পরবর্তীতে যাইতে যাইবো নে, আমার ইতা দিন কাটবো বেটা, কাটবো নে, অত চিন্তা করার দরকার। আচ্ছা আব্বা, আপনে চিন্তা করবা না, আপনে অন্তত অতদিন কিলা থাকতা, একটা ব্যবস্থা করি অন্তত থইয়া যাইমু আব্বা, আত্মীয় স্বজন তো আরো আছইন না নি। বুঝছি। তোমারে একলা থইয়া যাইতাম না বাবা। কিন্তু আব্বা, ওই যে আপনে দেখলা নি, রং বেরঙের ঘটক অকল অবস্থা, একটা কথা ঠিক থাকলো নি আব্বা? আব্বা, তারার কথার মাঝে মজইন না জানি, মজিয়া আব্বায় অসম্মানী অইন না জানি, অন্যান্য কোন দুর্ঘটনা ঘটি দিব। আল্লাহ দার সেট থাকি আল্লাহ বাঁচাইছইন। গাছো তুলা তুলা। সাতটা জিন থাকি আল্লাহ বাঁচাইছে। সাতটায় দলে নানি। আব্বা। বিয়া করতায় বাপর নাম ভুলি যায়। বুঝাইতাম পারছি। ইতার কাম নাই রে বাবা, আল্লাহ রক্ষা। সবতার পরে একটা কথা অইছে কিতা জানরায়? দুইও কইন্যায় নাই, তারার রূপ আগে দেখাই দিছে। তারার যে কেরামতি আগে দেখাইছে, যদি বিয়া করিয়া নিতাম, নেওয়া বাদে যদি ইতা করতো রে বাবা, দাদি সেদা সে শেষ, সর্বনাশ অই গেল। লিস্ট আমারে হারাইল না, ইয়া আল্লাহ রে। হারাইল না। আল্লাহ যা করুন বন্দার বালা। আচ্ছা আব্বা, বালা রাইবার দেখি আর কইন্যা দেখতাম না কিতা? বালা রাইবার দেখিয়া কিতা করবে দাদা, দেখতাই না। আব্বা, দা লইয়া।